ชวนพี่น้องลงหนองหาปลาค่ะ โอ้ย หมานคักพี่น้องเอ้ย มาเบิ่งบรรยากาศสดๆ กับสาวอิ๋มแน่ เทิงเสียงฮ้องเสียงโห่พี่น้องแซวๆ ค่ะ ดังคับท่งมื้อนี้ สาวอิ๋มกับยายติ๋มสิพาพี่น้องมาเอาปลาค่ะ ปลาน้ำขอด ปลาน้ำแห้งค่ะ มื้อนี้บ่ได้มาแต่สาวอิ๋มกับยายติ๋มเด้อค่ะ นัดลุงนัดป้ามานำค่ะ และก็นัดน้ามาพร้อมค่ะ พอถึงเวลานัดค่ะ น้าสาวอิ๋มแบกแหมา ป้าสาวอิ๋มก็แบกสะดุ้งนำก้นมาค่ะ มาฮอดก็สะดุ้งไผสะดุ้งมันค่ะ ยายติ๋มเพิ่นก็ฟ้าวกางสะดุ้งโลดพี่น้อง อันดับแรกสิใส่สะดุ้งปลาซิวก่อนค่ะ เพราะว่าสานี่หนองนี่มันสิมีปลาซิวหลาย ลุงสาวอิ๋มเพิ่นว่าจั่งซั้นพี่น้อง ผู้เพิ่นมาเบิ่งวังปลาค่ะ สานี่ก็เป็นสาที่แบบว่าอยู่หัวไฮ่ปลายนาเฮานี่ล่ะพี่น้อง ปลานาปลาธรรมชาติค่ะ คันแม่นบ่ได้จั่งใดจั่งย้ายไปสาตะปุน เพิ่นว่าจั่งซั้นล่ะพี่น้อง จั่งเปลี่ยนหมายค่ะ ยายติ๋มเพิ่นก็ฟ้าวกางสะดุ้งค่ะพี่น้อง เว้าและก็กางสะดุ้งเสร็จก็ฟ้าวย่างลงน้ำโลดค่ะ โยนสะดุ้งลงปั๊วโลดพี่น้อง ไปลุ้นนำเพิ่นกันค่ะว่าบาดแรกแหกหมานสิเป็นจั่งใดค่ะ บาดแรกแหกหมานยายติ๋มสวาด ว้าว อุ้ยแม่ ซิว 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 ป๊าดแม่ เอากะละมังมาใส่แน่ป้า หนึ่ง สอง สาม ยาย แม่ แม่ โอ้ย เสียดายแม่ ปลาใหญ่บ่ได้ บ่ได้จักเทื่อ ได้แต่ซิว โอ้ย โอ้ย ถืกปลาใหญ่บาดใดยกบ่ทันพี่น้อง เอาสะดุ้งอันตาถี่ลงค่ะ สะดุ้งปลาซิวนะพี่น้อง มันก็เลยเฮ็ดให้ยกซ้าค่ะ ถืกปลาใหญ่บาดใดมันเต้นออกเบิด ได้แต่ปลาซิวพี่น้อง บาดที่นี่ได้กบค่ะ กบก็โตบักใหญ่หนึ่งเด้อค่ะพี่น้อง บ่แม่นได้ว่ากบโตน้อยๆ อีพ่ออีแม่กบนี่ล่ะค่ะ ยายติ๋มเพิ่นอ้างสาวอิ๋มขนาดค่ะพี่น้อง สาวอิ๋มน่ะบ่ได้ลงนำหมู่ค่ะ สาวอิ๋มบ่ค่อยสบายค่ะ บาดที่สองยกติดกันก็ยังถืกกบอีกอยู่ค่ะ มื้อนี้หมานกบอีหลีพี่น้อง แล้วก็กบใหญ่พร้อมค่ะ น้าสาวอิ๋มเพิ่นว่าบ่เป็นหยังค่ะ บ่ได้ปลาได้กบก็เอาเมือป่น เมือต้มป่นก็แซ่บคือกันค่ะ ยายติ๋มเพิ่นก็ตึกสะดุ้งตึกซาวนี่ล่ะพี่น้อง ตึกซาวไปนำหนองไปค่ะ น้าสาวอิ๋มเป็นผู้หว่านแหค่ะพี่น้อง แหนี่มันบ่หมาน คือมันเป็นนำคนหว่านบ่แตกก็บ่จักค่ะ ยายติ๋มก็ตึกสะดุ้ง ยายแพนตึกสะดุ้งค่ะ ยายพินกับสาวอิ๋มได้แต่นั่งเบิ่งหมู่พี่น้อง ว้าว แม่ โอ้ นี่ปลาตะเพียน ตะเพียนตัวเดียวแล่นไปแล่นมานะโบ เข้าแล้วบาดนี้ หมาเห็นตัวเดียวแล้วเต้น ป๊าด เบิ่งในยายติ๋มนะ เอิ้น หมานแล้วมื้อนี้ น้าสาวอิ๋มเพิ่นก็ซาวแหขึ้นมาค่ะพี่น้อง ดึงแหขึ้นมาบาดใดก็แซวแล้วแซวแล้วค่ะพี่น้อง ตาอีดูค่ะ มันเป็นนำคน มันเป็นนำแห เพิ่นก็โทษจั่งซั้นโทษจั่งซี้พี่น้อง ยายติ๋มบัดว่าตึกสะดุ้งคือถืกอยู่ บ่ถืกแต่แหค่ะพี่น้อง มันบ่อยากเข้าแหปานใดค่ะ ปลาจักมันเป็นจั่งใดพี่น้องเอ้ย ตึกสะดุ้งอีกคนหนึ่งค่ะพี่น้อง ยายแพนค่ะ ยังแข็งแรงอยู่ค่ะ ข้างหลังเพิ่นก็ยายติ๋มค่ะพี่น้อง สองเอื้อยน้องค่ะ คนละสะดุ้งค่ะ คนที่หว่านแหเป็นน้าเลนค่ะพี่น้อง น้าสาวอิ๋มนี่ล่ะค่ะ ยายแพนแล้วก็หมานปลาซิวคักๆ เด้อค่ะ เอาสะดุ้งน้อยลงนี่ ข้อดีของมันก็คือได้ปลาซิวนั่นล่ะพี่น้อง น้าเลนค่ะพี่น้อง ห้าวแหรอบที่สามขึ้นมาก็ยังแซวแล้วคือเก่าอยู่ค่ะ เพิ่นเริ่มสิชวนหมู่เปลี่ยนหมายแล้วค่ะ เพิ่นว่าหนองนี่บ่มีปลา เพิ่นว่าเปลี่ยนหมายได้แล้วว่าซั่น ไปสาตะปุนปะว่าซั่น เฮาไปหาลงเอาปลานิลว่าซั่น สาวอิ๋มก็เลยว่าไปก็ไปตั๋วหน้า มันสิยากหยังค่ะ ยายติ๋มผัดว่าตึกสะดุ้งผัดถืกปลาซิวอยู่พี่น้อง ปลาซิวผัดโตใหญ่ๆ นะ ปลาซิวเข้าปลาซิวอ้าว บ้านสาวอิ๋มนี่ค่ะ แม่สาวอิ๋มก็เลยว่าตึกสะดุ้งเอาปลาซิวซะก่อน เอาไปหมก เอาไปเฮ็ดปลาแดกค่ะ มันได้หลายก็ได้พี่น้อง แม่สาวอิ๋มยกขึ้นมาบ่ได้บาดละถ้วยตาสะออนพี่น้อง โตปลาซิวก็ขาวอ้อยสวยอยู่ค่ะพี่น้อง โตส่ำ 2 นิ้ว 3 นิ้วนี่ค่ะ เป็นตาเอาไปหมกแซ่บขนาดค่ะพี่น้อง ใส่ผักอีตู่หลายๆ ค่ะ เบิ่งยายติ๋มยกสะดุ้งขึ้นมาค่ะ บาดใดก็ได้ตาสะออนอีหลีเด้อค่ะ ปลาซิวเข้าปลาซิวอ้าว โตใหญ่ๆ อันนี้พี่น้อง หมกใส่ผักอีตู่หลายๆ ตาแม่นสิเป็นตาแซ่บค่ะ ผักอีตู่ต้นหอมเนาะพี่น้อง เว้ามาแล้วสาวอิ๋มก็คิดอยากกินข้าวค่ะ ยายติ๋มยกขึ้นมาบาดใดก็ได้แต่ฮ้องได้แต่โห่พี่น้อง บ่จักความสิเฮ็ดค่ะ ป้าผู้ใหญ่สาวอิ๋มค่ะ ยายพินเพิ่นก็มานั่งอยู่หิมตาฝั่งห้วยนำหมู่นี่ล่ะพี่น้อง อันนี้ลุงผู้ใหญ่สาวอิ๋มค่ะ ลุงนม ลงนำหมู่บ่ได้ดอกพี่น้อง เมื่อยค่ะ น้าสาวอิ๋มบอกว่าคันห้าวแหรอบนี้บ่ถืก พาเดี๋ยวย้ายหมายเดี๋ยวนี้ว่าซั่นพี่น้อง ไปสาใหม่ค่ะ ไปลงสาตะปุนดีกว่า ไปเอาปลานิลมากินว่าซั่น เริ่มสิหิวข้าวแล้ว เบิ่งตะเว็นก็เริ่มสิเที่ยงสิบ่ายแล้วค่ะ เหมือนเดิมค่ะพี่น้อง แหบ่ถืกปลาค่ะ พี่น้องคิดว่ามันบ่มีปลา หรือว่าปลามันบ่ถืกแหค่ะพี่น้อง คอมเมนต์บอกสาวอิ๋มเด้อค่ะ สาวอิ๋มนั่งหัวจนว่าเมื่อยค่ะ ยายติ๋มลาวตึกสะดุ้งลาวผัดถืกอยู่เด้อค่ะพี่น้อง ทั้งปลาซิวทั้งปลาปากค่ะ ปลาตะเพียนเฮานี่ค่ะ เบิ่งแน่พี่น้อง ปลาซิวบาดใดก็ได้ มีแต่โตส่ำ 2 นิ้ว 3 นิ้วค่ะ จักอยู่ไส ว้า แม่เข้าแล้ว เข้าแล้ว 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 ได้แล้ว ปลาหลายเท่านี้เลยเหรอ ปลาสามตัว พุ้นน่ะ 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 โอ้โหครับเด็ด ว้า หมานแล้ว ปลาหยังยายนี่ ปลาตะเพียน ปาด โชว์แล้วยายติ๋ม ปลาตะเพียนใหญ่ เลิศ สองแต้มแล้วมื้อนี้ ได้สองโตแล้ว พอกินแล้ว ยายเอ้ย หมานแล้วเฮา ว้าย ว้าย ยาย ยาย ปลานิล ปลานิล พากันย้ายหมายเลยค่ะพี่น้อง มาลงสาตะปุนค่ะ แต่ว่าผิดคาดค่ะ น้ำมันยังหลายอยู่ เพราะว่าฝนตกมื้อวานมื้อก่อนนั่น พี่น้องก็เลยว่าสิเปลี่ยนแผน บ่ตึกสะดุ้งค่ะพี่น้อง สิเอาแหลากเอาค่ะ เพราะว่าตึกสะดุ้งย่านมันบ่เข้าค่ะ มื้อนี้คนลงลากแหเสื้อแดงเป็นยายติ๋มค่ะ อีกฝั่งหนึ่งเป็นนาเลนค่ะ น้าสาวอิ๋มค่ะพี่น้อง พาเดียวกางแหแล้วก็ลากเข้าฝั่งค่ะ เพิ่นบอกว่าระดับนี้แล้ว บาทเดียว เพิ่นว่าขอเทื่อเดียว เพิ่นว่าพี่น้อง นาเลนขี้คุยขนาดค่ะ เพิ่นว่าขอเทื่อเดียว เพิ่นห้าวแหขึ้นมาลุ้นขนาดพี่น้อง ย่านปลาบ่เข้าแหอีกค่ะ มันซวยนำแหก็บ่จักพี่น้อง ตีหม้อไว้หลาย เพิ่นว่าพี่น้อง ต้องเข้าเด้อค่ะ ตอนนี้นึกคาถาใดออกก็ท่องอย่างเดียวพี่น้อง พระสงฆ์พระสังทองค่ะ เรียกปูเรียกปลาเรียกทรัพย์ค่ะ ท่องอย่างเดียว เพราะว่าหิวข้าวแล้วพี่น้อง สิบ่ายโมงบ่ายสองแล้วค่ะ ยังบ่ได้กินข้าวอยู่ค่ะ แต่ลากปลาค่ะพี่น้อง ป๊าดพี่น้อง เต็มเพาแหอาญะค่ะพี่น้อง มีแต่ปลานิลไซส์ 8 ขีดถึงกิโลค่ะพี่น้อง โตบักใหญ่อยู่เด้อค่ะ บ่เสียเปรียบปานใดพี่น้อง คาถาได้ผลอยู่ค่ะ สิแม่นคาถาหรือว่ามันมีปลาอยู่แล้วค่ะ ปลาเลี้ยงปลาขังก็บ่จักพี่น้อง ขึ้นมารอบเดียวแม่นความเพิ่นว่าอีหลีค่ะ พอกินอยู่ดอกพี่น้อง เหลียวเห็นปลาแล้วบัดนี้อกฟื้นขนาดค่ะ นาเลนลากมาได้ฮอดนี่ ดึงขึ้นบ่ได้เลยพี่น้อง ประมาณ 20 โลพุ้นล่ะค่ะ กันบ่เอาหลายดอก บาทเดียวทุกคน เอา ป๊าด มันลูกมันหลาย มันแออัด เอาขึ้นโลด เอาขึ้นโลด บ่ต้องเอาขึ้นสูงเด้อ ดูๆ เลย แต่ปลานิลนั่น เจ้าระวังงันเงี้ยงทางมือเด้ เออ เอาเป็น อย่าให้เขาได้ทราบว่าไปพาเงี้ยงออกจาก ปั๊บปั๊บ ไปโรงพยาบาล เออ งานหินแหละล่ะพี่น้อง มันเอาแหขึ้นบ่ได้ค่ะ มันปกติเฮาสิเอาไปแขวนแล้วกะค่อยๆ ปลด มันกะสิเร็วเนาะพี่น้อง บัดนี้ลากแหขึ้นบ่ได้ ได้ปลดอยู่ในน้ำพี่น้องเอ้ย เปิดเพาแหขึ้นบัดใด มันกะเต้นออกค่ะ โอ้ย จั่งมาคอยเฮ็ดค่ะพี่น้อง ยายติ๋มปลดผู้เดียวบ่ไหวค่ะ ตะปุนกับนุ่มนิ่มมาซอยค่ะ มื้อนี้มือปลดสามคนค่ะพี่น้อง เอากะละมังมาใส่กันข้างน้ำแบบนี้เลยค่ะ ตอนแรกก็ลุ้นอยู่ว่าสิได้กินหรือบ่ได้กิน พยายามคิดหาวิธีสิปลดปลาอยู่ค่ะพี่น้อง จั่งใดก็ได้ปลดหิมน้ำแบบนี้ล่ะค่ะ ปล่อยแน่เอาแน่หั่นล่ะพี่น้อง ได้เท่าใดก็เอาค่ะ นั่งปลดปลาอยู่ข้างสาแบบนี้เลยค่ะพี่น้อง โตใดมันน้อยแน่ ต่ำกว่า 5 ขีดปล่อยลงไปค่ะ โตใดมันเกิน 5 6 7 ขีด เอาค่ะพี่น้อง คัดไปพร้อมค่ะ ปลดไปพร้อม สดกว่านี้บ่มีอีกแล้วค่ะ ตะปุนว่าเต้นตบๆ ค่ะ ปลากะได เอาขึ้นมาจากน้ำสดๆ เลยจ้า ผลงานในตู้เรียนจะเฝ้าหลาย โอ้ย ตัวนี้เป็นได้อีก ผลงาน สายยายยกขึ้นมาหนู ไปถึงยังหลาย แม่ยกหนูของแม่นะ ได้หลายปานใด ป๊าด ปลาที่ถืกแหบ่ได้เอาหมดเด้อค่ะพี่น้อง ปล่อยแน่เอาแน่ค่ะ คันโตใดมันน้อยต่ำกว่า 5 ขีด คือสาวอิ๋มเว้าแหละพี่น้อง ปล่อยลงสาคือเก่าค่ะ เลือกเอาแต่ไซส์ใหญ่ๆ ขึ้นมากินพี่น้อง ปีหน้ามันก็จั่งสิได้มีปลากินคือเก่าค่ะ ผลงานมื้อนี้พี่น้อง ตาสะออนอยู่ได้เนาะค่ะ ได้ประมาณเกือบ 20 โลค่ะพี่น้อง แต่ว่าก็หลายคนค่ะ แม่สาวอิ๋มก็ขายแน่กินแน่พี่น้อง แบ่งพี่แบ่งน้องค่ะ ขายแน่แจกแน่แถมแน่พี่น้อง เบิดค่ะ มื้อนี้ปลานิลเกือบ 20 กิโลจ้า